อ๊ะอายบ่ได้เป็นเพียงแต่ลูกของนก พงศกรเพียงคนเดียว แต่น้องอ๊ะอายเป็นลูกของวงเสียงวิหค หรือว่าเป็นลูกของสมาชิกวงเสียงวิหคหมดสู่ผู้สู่คน โดยอิงตามหลักฐานโตนี้ที่เฮาเห็นหลุดเล็ดออกมา ทักทายสบายดี FC แฟนคลับตอนเช้าๆ หวนกลับคืนมาสู่อดีต เมื่อก่อนนี่ 5 โมงหรือว่า 7 โมง 6 โมง 7 โมงนี่ต้องได้ลงคลิป แต่ว่าช่วงหลังๆ นี่ห่างหายกันไป ท่านผู้ชม จะลงคลิปก็ประมาณ 9 โมงพู้นแหละ ก็ช่วงนี้ก็เลยฟื้นโตคืนมาแล้ว มีโอกาสได้ตื่นเช้า ก็เลยได้ฮีบมาเฮ็ดคลิปอ่านข่าวให้กับบรรดาแฟนๆ บ่ว่าจะเป็น FC น้องอ๊ะอาย FC น้องธิดาลาว FC น้องอุ๋งอิ๋ง FC น้องฮักแพง สวัสดีสบายดี FC เหล่านี้ทั้งสองฟากฝั่งแม่น้ำของก็แล้วกัน ท่านผู้ชม คลิปนี้มีเรื่องราวเกี่ยวกับอ๊ะอายมานำเสนอเนาะ มันเป็นเรื่องราวที่ค่อนข้างว่าเห็นแล้วข้อยก็อุ่นอกอุ่นใจเนาะ ทีแรกคนเฮานี่อยู่ในวงวงหนึ่งนี่ คันว่ามีพ่อฮักก็จะมีคนหนึ่งสองคนเท่านั้น สำหรับคนในวงคนอื่นก็จะเห็นเจ้าเขาก็ยิ้มกับหัวใส่ผ่านๆ แต่ว่าน้องอ๊ะอายจะแตกต่างจากคนอื่น ก็คือบอสนก พงศกรเป็นหัวหน้าวง เป็นผู้มักฮักน้องอ๊ะอายฮัก แล้วก็ผูกคอต่อแขนเอาเป็นลูกเป็นเต้า สำหรับบอสนุ ผู้ที่สอง เบอร์สองของวงก็เอาเป็นหลาน แล้ววงตระกูลของบอสนก พงศกรก็ฮักหอม เป็นคนครอบครัวเดียวกัน เฮาก็คิดว่ามันจะจบเพียงแต่ส่ำนั้น แต่ว่าบ่ ศิลปินคนเก่าคนใหม่ที่เข้ามาสังกัดอยู่ใต้ฮ่มโพธิ์ฮ่มไทรของวงเสียงวิหค ก็ล้วนแล้วแต่ฮักอ๊ะอายหมดทุกคน ล้วนแล้วแต่ให้ความช่วยเหลือ ล้วนแล้วแต่ดูแล ผู้ใดได้ดูแล ผู้ใดได้เข้าใกล้อ๊ะอายก็ส่ำว่าได้ดูแลบอสนก พงศกรพู้นแหละ เพราะว่าน้องอ๊ะอายมีตำแหน่งคือบอสน้อยแห่งวงเสียงวิหค อนาคต ก๋านไกลน้องจะได้เป็นใหญ่เป็นโต คุมวงเสียงวิหค คุมบังเหียนวงนี้สืบต่อไป แล้วข้อยก็มาเห็นเนาะ ช่วงนี้คือช่วงน้องอ๊ะอาย สกุณาพรต้องได้แก้ หรือว่าแก้เอฟนั่นบ่ หรือว่าแก้ เพราะว่าน้องไปสอบ ม.1 จะขึ้น ม.2 และก็มีหลายวิชาที่น้องสอบบ่ผ่าน จะต้องได้แก้ แล้วบัดนี้ครูบาอาจารย์แต่ละวิชานั่นก็เอาการบ้านให้หนาเป็นปึกเป็นปึกส่ำนี้เลยได๋ ให้น้องมาแก้ มื้อวานนี้ก็เห็นคลิปหนึ่งเล็ดลอดออกมาแล้วเนาะ มีคนหนึ่งจับสมุดสีขาว เห็นบ่ ข้อยบ่ได้เรียนเด้อ ข้อยบ่เก่ง แต่ข้อยก็ได้เฮ็ด ความหมายคือจะต้องได้เฮ็ดการบ้าน จะต้องได้ช่วยอ๊ะอายแก้การบ้านนี่แหละท่านผู้ชม ช่วยอ๊ะอายแก้การบ้าน สอนอ๊ะอายแก้การบ้าน แล้วมื้อวานนี้ก็มีอีกคลิปหนึ่งหลุดออกมาอีกตื่ม หลุดออกมาอีกตื่ม อ๊ะอายนั่งเฮ็ดการบ้าน ก็มีอีกผู้หนึ่ง น่าจะเป็นแดนเซอร์บ่ ตามที่ข้อยเบิ่งเนาะ น่าจะเป็นเอื้อยอ้ายแดนเซอร์ ก็มานั่งสอนการบ้านอ๊ะอาย เฮ็ดแนวนี้เด้อ เฮ็ดแนวนั้นเด้อนี่ สรุปรวมแล้วน่ะ หมดทั้งสมาชิกวงเสียงวิหค เป็นอ้าย เป็นเอื้อย เป็นอา เป็นน้า เป็นลุงของอ๊ะอายหมดทุกคน ทุกแผนก ฮักอ๊ะอายส่ำน้องส่ำนุ่ง ฮักอ๊ะอายส่ำลูกส่ำเต้า ไผก็ฮัก ไผก็หอม ไผก็อยากสอนร้อง สอนลำ สอนขับ สอนเต้นให้น้อง ทีมงานผู้บริหารก็สอนการบริหารให้น้อง ทีมงานแดนเซอร์ก็สอนเต้นให้ สอนฟ้อนให้ ทีมงานแผนกลำก็สอนลำให้ มีครูบาอาจารย์ตั้งสามสี่คนฮักหอมน้อง สอนลำจนน้องลำเป็น ทีมศิลปินก็สอนฮ้องเพลงให้ ครบจบใน ณ ที่เดียวอยู่ในวงเสียงวิหค คือน้องอ๊ะอายบ่จำเป็นต้องได้ไปหาประสบการณ์อยู่วงใดอีกแล้ว อยู่นี่บ่เกิน 5 ปี น้องกลายเป็นปรมาจารย์ด้านหมอลำไปแล้ว ตามที่ข้อยคิดนะ ดึงเอาทุกศาสตร์ทุกศิลป์มาอยู่ในโตครบจบทีเดียว รายละเอียดให้ทุกคนไปชมคลิปนี้หน้อยหนึ่งซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป โม มึงเฮ็ดหยังน่ะ สอนการบ้าน โอ้ แต่เจ้าของกับปึกว่าซั่น ไปหาสอนการบ้านหลาน พอได้อยู่ 1 บวก 1 เป็นเท่าไหร่ 1 บวก 1 เป็น 2 ยังก็บ่รู้ลง 9 บวก 1 โพธิ์ดำเป็นบอด ฮะ 9 บวก 1 โพธิ์ดำเป็นบอด โอ้ ดึงแปดมาเป็นแปดลัง เดี๋ยวเจ้ามือว่าเก้า โม มึงเห็น มันอาจจะเป็นคลิปสั้นๆ สำหรับทุกคน แต่สำหรับข้อยเบิ่งแล้ว มันเห็นหลายสิ่งหลายอย่างเนาะ มันเห็นความหมายที่ลึกซึ้ง จึงได้ออกมาเฮ็ดคลิปนี้ในตอนเช้าๆ ท่านผู้ชมเนาะ มันจะมีไผเนาะ อยู่ในบนโลกนี้มันหายากเด้ ที่จะมาอยู่ในวงวงหนึ่งแล้วคนฮักทั้งวงนี่นะ มันหายาก หายากอีหลี มันบ่เคยมีได๋ แม้แต่โตโด่งโตดังเนาะ หลายคนหลายวงอยู่ในวงหมอลำนี่ มีประเด็นดราม่า แย่งสิ่งดีสิ่งเด่นกันอยู่ในวงก็หลาย ผู้ดังๆ นี่หลายคนเด้ บ่อยากเอ่ยชื่อแล้วก็บ่อยากเอ่ยวง คันเอ่ยพวกเจ้าก็ฮู้เลย มีประเด็นดราม่ากัน โอ้ย อยู่ในวงเดียวกันก็ยังสิ่งดีสิ่งเด่นกัน ผู้นั้นบ่ถืกผู้นี้ ผู้นี้บ่ถืกผู้นั้น เพราะย้านโด่งดังกว่า ว่ากันไป แต่อยู่ในวงเสียงวิหคบ่มีคำนี้เลย มีแต่คนฮักอาอาย บ่มีผู้ใดกล้ามาเป็นปรปักษ์กับอาอาย บ่มีเลยได๋ เพราะอาอายเก่งแท้เก่งจริง บ่จกตา และคนอื่นก็นับถือด้วยความสามารถของน้องจริง คันกรณีน้องก็บ่เก่ง ลำก็บ่ได้ มีแต่พ่อนกกับบอสนุคุมบังเหียนไว้ซื่อๆ คนอื่นก็อิจฉาซุบซิบบัดนี้ แต่ว่าน้องอาอายนี่นะ นอกจากจะมีบอสนุ บอสนกคุมแล้ว น้องยังเก่งโดยตัวน้องเอง อยู่ในวง พวกเจ้ามีตัวอย่างให้เห็นแล้ว ในวงเป็นสิบเป็นซาวคน คนที่จะลำเป็นน่ะ นอกจากปรมาจารย์ทั้งสองสามคนแล้วนะ กับนางเอกแล้วนะ บ่มีไผ ก็มีแต่อาอายนี่แหละ คนอื่นก็ลำบ่เป็น คนที่จะลำเป็น มันบ่แม่นว่าอยู่ๆ แล้วหาว่าไปท่องกลอนลำแล้วมาลำเนี่ย มันมากับพร้อมพรสวรรค์ เจ้ามีพรแสวง ต้องได้ใช้เวลา แต่อายนี่มีพรสวรรค์ ลำจนเฮ็ดให้คนอื่นไห้เป็น อันคนที่ลำบ่เป็นนี่ ลำได้อยู่ แต่คนบ่ไห้ ได้เสียงบ่อ่อนซ้อน แต่เสียงอาอายนี่ปานสวรรค์ส่งมาพุ้นน่ะ ท่านผู้ชม มีหลายสิ่งหลายอย่างจึงเฮ็ดให้สมาชิกวงเสียงวิหคหมดทุกแผนกยอมรับในตัวอาอาย เวลาน้องมีอีหยังต้องการความช่วยเหลือ หลายคนจะแล่นเข้ามาช่วยเหลือเนาะ เป็นต้นช่วงนี้คือน้องสอบบ่ผ่าน น้องสอบ แม่นแล้ว น้องสอบบ่ผ่านก็ต้องได้แก้ อยู่ในวงเสียงวิหคก็มีคนเก่งหลายด้านเด้ ผู้เฮ็ดเลขเป็นก็มี ผู้แก้ภาษาอังกฤษเป็นก็ได้ ช่วยกันช่วย แต่ว่าภาษาอังกฤษนี่น้องบ่ตกเด้ น้องผ่านเนาะ จะเป็นวิชาอื่นหลายกว่า วิชาศิลปะว่าซั่นเด้ ท่านผู้ชมเอ้ย ก็เลยเฮ็ดให้เห็นโมเมนต์มุมมองนี่ซั่นดอกหวา ท่านผู้ชมเนาะ เอ้า สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ตอนเช้า ฝาก FC แฟนคลับอาอาย FC แฟนคลับเสียงวิหค กดไลค์ กดแชร์ กดติดตาม ลาท่านผู้ชมไปก่อน สบายดี